เลือกมาแล้วนะครับหมายเลข4 Lucas why you choose number 4 There was some body language in the videos and also at the end we saw the dance but finally you see we're actually matching Wow So I had a plan No Which is the song you're going to use to make the mission accomplish We are going to perform our first hit in Thailand called 7 Years Whoa! Wow ขอให้ภารกิจสำเร็จนะครับปรบมือกับลูคัสเกรแฮมWe've got Will on the piano, ladies and gentlemen. We've got John on the guitar. Once I was 7 years old, my mama told me, go make yourself some friends or you'll be lonely. Once I was 7 years old.It was a big, big world, but we thought we were bigger Pushing each other to the limits, we were learning quicker By 11, smoking herb and drinking burning liquor Never rich, so we were out to make that steady figure Once I was 11 years old, my mama told me Go get yourself a wife or you'll be lonely Once I was 11 years old And she's waiting for me back homeI always had that dream like my daddy before me So I started writing songs, I started writing stories Something about this glory just always seemed to bore me Cause only those I really love will ever really know me Once I was 20 years old, my story got told Before the morning sun when life was lonely Once I was 20 years oldI only see my goals, I don't believe in failure Cause I know the smallest voices, they can make it major I got my boys with me, at least those in favor And if we don't meet before I leave, I hope I'll see you later Once I was 20 years old, my story got told I was writing about all the things I saw before me Once I was 20 years oldSoon we'll be 30 years old Our songs have been sold We've traveled around the world And we're still roaming Soon we'll be 30 years old That's a while ago, huh? I'm still learning about life My woman brought children for me So I can sing them all my songs And I can tell them stories Most of my boys are with me Some are still out seeking glorySome I had to leave behind my brother I'm still savvy Soon I'll be 60 years old My daddy got 61 Remember life and then your life becomes a better one I made a man so happy when I bowed a little once I hope my children come and visit once or twice a month เขาอ่ะรู้อยู่แล้วว่าดนตรีจะเริ่มตอนไหนเพลงจะมาตอนไหนแต่ว่าเขาอ่ะทำเหมือนว่าลืมไปก่อนหมายเลข4เป็นนักร้องเสียงเพราะมากมากครับเราคิดว่าคนนี้เบอร์4ร้องเพี้ยนวัดกันเลยวัดกันไปเลยเอาไปล่ะเทมเปลไปล่ะแมงป่องแมงป่องแมงป่องหรือมาลงแมลงอะไรที่หาได้มาเอาอะไรเอามาเลย I think it's pro I'm looking forward to see hopefully we're gonna hear her sing for real I hope my children come and visit once or twice a month Soon I'm 60 years old in the world's cold SoonSingers old in the world's cold Have a lot of children who can warm me Soon I'll be 60 years old Yeah! Oh, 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 oh. Soon I'll be 60 years old in the world's cold Have a lot of children who can warm me Soon I'll be 60 years oldOnce I was 7 years old, my mama told me, go make yourself some friends or you'll be lonely. Once I was 7 years old. It's all you.
once I was 7 years old. หมายเลข4เป็นใครมาจากไหนแนะนำหน่อยครับสวัสดีค่ะชื่อนางสาวสุภาวดีโสระวงศ์นะคะชื่อเล่นชื่อว่าน้องกระต่ายค่ะตอนนี้ก็อายุ20ปีเป็นเจ้าของธุรกิจผ้าม่านนะคะอยู่เชียงใหม่อยู่เชียงใหม่วันนี้รู้สึกยังไงบ้างครับคุณได้ร้องเพลงฟิชชิ่งกับ Lucas Graham ครับตื่นเต้นมากยังไม่หายสั่นเลยพยายามจะแกล้งเขาและอยากจะไม่ให้เขาทายถูกแต่ก็ทำไม่ได้วันนี้ก็ประทับใจนะครับ เราได้นักร้องอินเตอร์มาอยู่ในรายการและวันนี้ภารกิจถือว่าสำเร็จแต่เดี๋ยวก่อนแต่เดี๋ยวก่อนทีมงานเตรียมของเอาไว้เรียบร้อยแล้วครับเอาของมามาดูว่าจะได้อะไรนะครับนอนเหรอวะนอนเฮ้ยตัวใหม่ตัวใหม่อะไรอ่ะมีอะไรอยู่ในนั้นเฮ้ยเดี๋ยวเฮ้ยลูคัสใจเย็นๆใจเย็นๆไม่ลูคัสไม่ is a frog is a frog is a frog ลูคัสเดี๋ยว I'm hungry come on take it easy take it easy อันนี้ that's frog legs stop that's the frog leg is like an it's like a nicer version of chicken Peggy it's all super delicious and it's even from your country come onดูเบกกี้มาเรากินเราได้กบเราได้กบโอเคกินให้หมดสิทุกอย่างกินให้หมดคุณไม่มีสิทธิ์เลือกอันนี้กินได้โอเคนะลองก่อนกบ try one just like a chicken มันอร่อยคุณถ้ามันจะเป็นบทลงโทษอ่ะเฮ้ยมันเลือกไม่ได้ดิมันเลือกไม่ได้พี่เล็งอย่าให้เสียชื่อเดี๋ยวกันเข้ามาBut it's not that bad. ตั้งแต่บัดนี้เป็นต้นไปพี่กับมะตูมขาดกัน You are not my sister anymore. You my grandmother. โอเคถือว่าทำโทษเรียบร้อยนะครับโอเคยอมขอเก็บครับโอเคขอบคุณหนึ่งครั้งครับภารกิจถือว่าสำเร็จนะครับวันนี้นี่ก็แฮปปี้มีอีกหนึ่งเรื่องดีๆนะครับที่เอามาฝากกันนะครับตอนนี้ขออนุญาตเชิญชวนประชาชนคนไทยทั้งประเทศเลยนะครับร่วมกันสร้างประวัติศาสตร์แห่งความกตัญญูกตเวทีซึ่งนี่เป็นคุณสมบัติหลักของคนไทยเลยก็ว่าได้ร่วมกันสั่งจองได้ครับเป็นเหรียญที่ระลึกพระคุณพ่อพระคุณแม่พระพุทธนฤมิตรังสฤทธิ์มงคลสมัยจำลองนะครับครับผมเหรียญนี้นะครับเป็นเหรียญมหามงคลที่ควรจะบูชาเพื่อนำไปกราบพ่อกราบแม่นะครับรายได้หลังจากหักค่าใช้จ่ายนะครับจะนำไปจัดสร้างเครื่องทรงพระพุทธรูปพระพุทธนฤมิตรังสฤทธิ์มงคลสมัยจำลองนะครับณวัดทุ่งเศรษฐีนะครับผมใช่แล้วครับสามารถสั่งจองนะครับสอบถามรายละเอียดกันได้ที่ www.พระคุณพ่อพระคุณแม่ .com นั่นเองครับปรบมือดังๆให้เขาหน่อยนะครับลูคัสครับวันนี้รับเกียรติจากลูคัสเกรแฮมนะครับขอบคุณน้องกระต่ายนักสืบทั้ง5ท่านนะครับคนดูในสตูดิโอและคนดูทางบ้านครับครับผมแล้วกลับมาพบกันใหม่นะครับในวันพุธหน้า 20:05 เป็นต้นไปเพราะนี่คือ I can see your voice Thailand นักร้องซอนแอปสวัสดีครับ Once I was 7 years old My mama told me Go make yourself some friends Or you'll be lonely Once I was 7 years oldOnce I was 7 years old. สัปดาห์หน้ากับผู้สาวขาเลาะสวยเอาะหน้าใสลำไยไหทองคำผมรู้สึกดีมากเพราะผมเห็นพี่หนึ่งลุกขึ้นมาเต้นตั้งแต่ต้นรายการเนี่ยสงสัยอ่ะสงสัยน้องเขาคงออกทัวร์เยอะทำไมครับปอดบวมทุกคนเลย
ไอ้ท่าที่เต้นอัศวะคึบปะคึบเนี่ยมายังไงมายังไหนก็เต้นตามดนตรีเลยค่ะดนตรีมาก็เต้นไปเลยดนตรีมาก็เต้นดนตรีมาดนตรีมาเดี๋ยวๆๆๆๆๆๆเนี่ยนิสัยติดรุ่นพี่มาเนี่ยนิสัยติดรุ่นพี่ลบเฮ้ยเห็นแทนไทยแล้วพี่เสียดายมากสาธุขอให้ผัวฝรั่งมันตายคนนี้ต้องบอกว่าโคตรเพราะเลยอ่ะI can see your voice